서울에서 딸이 온다고 해서 급히 마트 가서 장 봤어요. 봄이니까 나물 반찬을 만들어 보려고 해요. 숙주나물, 참나물, 시금치, 깻잎 몇 가지 샀어요. 먼저 다듬고 씻어야죠. 그리고 숙주, 시금치, 참나물 차례대로 데쳐서 조성간장 넣고 무쳐요. 참깨는 바로바로 갈아야 더 꼬숩죠. 오이는 들깨가루 듬뿍 넣고 무쳤어요. 깻잎은 깻잎김치 담아봅니다. 북어는 고추장 양념에 졸였어요. 손이 많이 가는데 먹을 건 없고 가성비가 없는 듯죠. 맛있다고 하니 보람은 있네요.